ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަރިއަތޮޅު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ހުސައިން އިބްރާހިމް. އަޅުގަނޑު ފުރަތަމަ ދަންނަވާލަން އޮތީ، ތިބޭފުޅުންގެ ޕްރޮފެސަރުން އެ ވިދާޅުވާ ތޮބީއަތަށް ވިސްނާއިރު، ބުއްދި ހުންނަ އެއްޗިހި ގަރުބަގަންނަނީ ވަރަށް މަދުން އެކެތި ދޭތި. ބުއްދި ނެތް އެއްޗިހި ގަރުބަގަންނައިރު ބައިވަރު ފަތިފައްޗަށް އަޅާލާ. އެއީ ވަރަށް ވިސްނަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ފަތިފައްޗަށް މި ކުރުގަޅުވާލާ ގެންގޮސްދިޔާ އޭގެ ފުރިހަމަ ގޮތުގަ އެ އެއްޗެއް ވިސްނުމަކަށް ނުގެނެވޭނެ. ދަރިން ވެސް އަޅުގަނޑުމެން އެކެތި ދެމީހުން ހޯދާގެން މި ތަރުބިޔަތު ކުރަނީ ވީހާ ފުރިހަމަކޮށް އެ ބިނާކޮށް، މުޖްތަމަޢަށް ގައުމަށް ފައިދާ ވާ ގޮތަށް އެ ތަރުބިޔަތު ކުރަން. އެހެންވީމަ މި މާއްދާތައް މިދާ އުސޫލުން ހަމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑަކަށް ނުވިސްނޭ، ރައްޔިތުންނަށް ވެސް އެއްޗެއް އޮޅުން ފިލާނެހެނެއް، އަދި އަޅުގަނޑުމެންނަށް ވެސް މާބޮޑު މަފްހޫމްތަކެއް މީގެން އެބަ ވިސްނޭހެނެއް. އެއީ، އެއްރޭ އެއްވަގުތެއްގަ އެތައް މާއްދާތަކަކަށް މިޖެހެނީ ޚިޔާލު ފާޅުކުރަން. އެނޫން ގޮތަކަށް ހަމަ މާއްދާޔަކަށް މާއްދާޔަކަށް ބަހުސް ކޮށްލާފަ، އެޔަށް ވޯޓަށް އަހާލާ ދިޔާމަ އެންމެންގެ ސިކުނޑީގަ މި ވިސްނުމާ ހުރިހާ އެއްޗެއް ވަރަށް ރަނގަޅަށް އޮންނާނެ. އަދި ވޯޓު ދިނުން ވެސް ވަރަށް ހަމަ ހޫނުކަންމަތީގަ ވޯޓު ދެވޭނެ. އަދި ރައްޔިތުންނަށް ވެސް ވަރަށް ރަނގަޅަށް ގާނޫނު އަސާސީ ދަސްވެ އޮޅުންފިލުވަމުން ދާނެ. މިކަހަލަ ގޮތްގޮތް އޮއްވާ، އިންސާނީ ވިދާޅުވާ ތޮބީއަތާ ދެކޮޅަށް މިކަންކަން ކުރަން އުޅޭތީ އަޅުގަނޑު ހަމަ ވަރަށް ހިތާމަކުރަން. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން މި ތަޅުމުގަ ގާނޫނީ އިލްމު ލިބިގެން ތިބި، ހިތް ހުޅުވިފަ ތިއްބެވި ބޭފުޅުން ތިބީތީ. އަޅުގަނޑު މި އިޝާރާތް ކުރަނީ ސީނަތޮޅު އިއްޒަތްތެރި ހުސްނުއް ސުއޫދަށް. އެމަނިކުފާނު 281 ވަނަ އިސްލާހަށް އެ އަޅުގަނޑަށް އެނގިހުރެ ވޯޓު ދިނީ. އަޅުގަނޑު ގޭގަ ވައްތަރެއްގެ ފުޅިއެއް ހުރި. އެ ފުޅިއާ ދޭތެރޭގަ ސުވާލު ކުރަން ވެއްޖެއްޔާ ސުވާލު ކުރެވޭނެ. އަންހެން ކުއްޖެއް ދަބަހު ވައްތަރެއްގެ އެއްޗެއް އޮތީ. އެ ކޯޗެއްތޯ ސުވާލު ކުރަން ވެއްޖެ ހިނދެއްގަ ސުވާލު ކުރެވެން ޖެހޭނެ އިނގޭތޯ. އެއަށްފަހު ފަނޑިޔާރު މީހާ ނިންމާނީ އެ މައްސަލައެއް ނޫނޭ، ކަލޭ މިނިވަނެކޭ ދާށޭ. އެހެންވީމަ މައްސަލައެއް ނޫން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ މާއްދާއިން އެ ބުނެދެނީ ހަމަ ހުޅުވިގެންވާ އިންސާފު. ދެން އަޅުގަނޑު މި ވަރަށް ގިނަ މާއްދާތައް އެބަހުރި، އެހެން ވަރަށް ކުރުކޮށް ދެންނެވޭތޯ ބަލާނަން. ރިޔާސަތުން ވަރަށް އެ ބައްލަވާ އަޅުގަނޑާ ދިމާއަށް. ދެން އަޅުގަނޑު ދަންނަވާލަނީ 31 ވަނަ މާއްދާ. މި ކޯޓު ނޫން ތަނެއްގަ އިއުތިރާފް ވެވެން ނޯންނަ މައްސަލަ. މިއެސް ހަމަ ވަރަށް ހެއްވާ ވާހަކައެއް، ބަޔަކު އުފައްދާފަ ހުރި އެއްޗެއް. އެބަޔަކު އަޅުގަނޑުމެންގެ ހަމަ ޕްރޮފެސަރުންނަށް އަނެއްކާވެސް އަޅުގަނޑު ހަވާލާ ދޭން އެބަ ޖެހޭ. އެބޭފުޅުން މި ވިދާޅުވަނީ އިސްލާމީ ޚިލާފަތު، އުސްމާނީ ޚިލާފަތު، އުމަވީ ޚިލާފަތު، މި އެއްޗިއްސަކީ ޚުދްމުޚްތާރު ބޮޑެތި ރެޖީމްތަކެއް. މިފަދަ ބަސްބަސް އިސްލާމީ ޚިލާފަތް ރައްދުކުރާ މީހުން ރާވާނެ މިކަހަލަ ހުރިހާ އެއްޗެއް. ކޯޓުގެ ތަޅުމުގަ ނޫނިއްޔާ އިއުތިރާފް ވެވޭކަށް ނޯވޭ. ކޮބާތޯ ހެއްކާ ގަރީނާ؟ ހެއްކާ ގަރީނާ ނެތި ކިހިނެއްތޯ އިއުތިރާފް މައްސަލައެއް ނެތް. އޯކޭ. އެހެންނަމަވެސް އޭގެ ހެއްކާ ގަރީނާ ވެސް އެބަ އޮންނަން ޖެހޭ އިނގޭތޯ. މި ޒަމާނުގަ މި ތިއްބަވާ ގާނޫނީ ވަކީލުންނަކީ ދެ އަނގަ ގެންގުޅޭ ބޭފުޅުން އޭގެ ތެރޭގަ ގިނައީ، ދެކޮޅުން ކާނެ. އެހެންވެގެން އައިސް މި މަހިބަދޫގަ މިހާރު އެބައުޅޭ އިނގޭތޯ. އަޅުގަނޑުމެންނާ ރައްދުވާ މީހެއް އިރުކޮޅާ ގުޅާފަ އަޅުގަނޑު ކާރީގަ ބުނޭ، މަހިބަދޫގަ މިހާރު ވެސް އެބައުޅޭ 14 އަހަރުގެ، 13 އަހަރު އަންހެން ކުއްޖެއް ރޭޕް ކޮށްލައިގެން މި ޒަމާނަށް ތަރައްގީއަށް މަސައްކަތް ކޮށްދޭން ތަރުބިޔަތު ދީފަ ތިބި ޑްރަގް ބޭނުންކުރާ ކުދިންކޮޅެއް ވެގެން ކޮށްފައި ކަމެއް. މި މައްސަލަ ހަމަ އެއްގޮތަކަށް ސާބިތެއް ނުވި. ދަށު ކޯޓު މި މައްސަލަ ލާފި، އެތައް ވަރަކަށް ބަހުސް ކޮށްފި، މިތާކު ނޫން. އަނެއްކާ ހައިކޯޓަށް ދައުލަތުން ބަންޑާރަ ނާއިބު ހައިކޯޓަށް ލާ މިހާރު އުޅެނީ. ހައިކޯޓުން ވެސް ހަމަ މިދާނީ އެހެންވެ، ގާނޫނު ވަކީލުންގެ ބޮޑުކަމު. އޭނަ ހެއްކާ ގަރީނާ ހުރެއްޖެޔާ މީގެން ކޮންމެ މައްސަލައެއް ޖެހޭނެ ސާބިތުވާން. މި ރީތި އަންހެން ކުދިން 13، 14 އަހަރު ކުދިން އެމީހުން އެ ހަލާކުވަނީ މި ތި ބޭފުޅުންގެ ލިބަރަލް ޑިމޮކްރަސީގެ ތެރެއިން އިނގޭތޯ. މި އެއްޗިހިތައް ހިމާޔަތް ކޮށްދެވޭނީ މި ހަދާ ގާނޫނު އަސާސީ ރަނގަޅު ކުރެވިގެން. ދެން 36 ވަނަ މާއްދާ ކުރުކުރު ގޮތަކަށް އަޅުގަނޑު ބަލާލާނަން. އެއީ އަޅުގަނޑު މި އެތައް ފަހަރަކު މި މިނިވަންކަމުން މަހުރޫމްވާ ގޮތަށް ބަންދުކޮށްފަ ހުރި މީހެއް. އެއްފަހަރު މި ގެންދިޔައިރު މި ހެދި އެއްޗަކީ ކަނޑު ބަނދެފަ، ފޮޓޯއެއް ނަގާފަ، މޭމަތީގަ މި ވިކަން ފެއްޓި. ފުރަގަހުން އަނެއް ދެމީހުން ތިބެގެން ތަޅަނީ. މިހެން ހަދާފަ ގެންގޮސް ސިފައިންގެ މައިގޭޓުން ވައްދާފަ، ބޭފުޅަކު މި ވިދާޅުވަނީ ކޮބާ މިހާރު ކިހިނެއްހޭ، ކޮބާހޭ އެއްކަލަ، ދެން މި އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން އަޅުގަނޑުގެ މިނިސްޓަރަކު އޭރު ހުންނެވި ހަމީދުގެ ވާހަކަ އޭނަ ނަން ވިދާޅުވެފަ އެއްޗެކޭ އެ މީހާ މި ބުނަނީ، ކޮބާ މިހާރު ކިހިނެއްހޭ އޭނަ ހުރީ؟ އިސްތިއުފާ ދީފިހޭ މިހާރު؟ އެހެންވިޔަ މި ގާނޫނު އަސާސީގަ އަޅުގަނޑަށް މިކަހަލަ ވާހަކަތައް ވަރަށް ރަނގަޅަށް ލިޔެވިދާނެ. އެކަމަކު އިޙްތިރާމާއެކު މިކަން ބަޔަކު ކުރަން ތިބިޔާ، ތަންފީޒު ކުރަން ތިބިޔާ މި އެއްޗިހިތައް ކުރާނެ. އެހެން މި މާއްދާ ވޯޓު ދެއްވާއިރު ރަނގަޅު އިސްލާހުތައް ވެސް އެބަހުރި. ހަމަ އަޅުގަނޑު ހިތަށް އެރީ އަލި އަޅުވާލާނަމޭ. ދެން އައިސް އަޅުގަނޑު ވާހަކަ ދައްކި ދެ މާއްދާ މިއުޅެނީ، 45އަކާ 47، 47ގެ ހަމަ އަޅުގަނޑު ވަރަށް ނުރުހޭ އަކުރުތަކެއް އެބަހުރި. އަކުރުތަކަށް އަޅުގަނޑު ހަމަ ބޭނުމެއް ނުވޭ ގާނޫނު އަސާސީގަ އޮންނާކަށެއް. އެ ނެތަސް މި ގާނޫނު އަސާސީ ހަމަ ތަންފީޒު ކުރެވޭނެ. ދެން އޭގެ ހެރި ރަނގަޅު އަކުރުތައް އިސްލާމް ދީނާ ބެހޭ ބައެއް ވާހަކަތައް އެބަހުރި. އެ ވާހަކަތައް މިތަނަށް ހުށަހެޅި ފުރި އިސްލާހުތަކުގެ އާމާ އަޅުގަނޑު އަދި ޑްރާފްޓުގަ، އަޅުގަނޑު ޑްރާފްޓް އަޅުގަނޑަށް ވޯޓް ދެވޭކަށް ނޯންނާނެ. އެއީ އަޅުގަނޑު ނޭދޭ މާއްދާތަކާ އެއްކޮށް ޑްރާފްޓް ގޮތަށް ވޯޓަށް އައްސަވާނެ. އޭގެ އިސްލާހުތައް ވަކިވަކިން އައިސްހުރި މާއްދާތަކަށް ވީ އަޅުގަނޑު ވޯޓް ދޭނަން. ދެން ހުރި އެއްޗިއްސަކަށް އަޅުގަނޑު ވޯޓް ދެވޭކަށެއް ނެތް. ދެން އިއްޒަތްތެރި މެމްބަރު ވަގުތު ހަމަވެއްޖެ. ތެންކް ޔޫ.